ޑިސެމްބަރު 27ގަ އެމްޑީޕީން ބޮޑު މުޒާހަރާއަށް ނުކުންނަނީ ވެރިކަން ކުރައްވާނެ ގާބިލް ބޭފުޅަކު ހޯދުމުގެ އަޒުމުގަ ކަމަށާ، އެދުވަހު ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރު ސިއްސައިގެން ދާވަރުގެ ބޭފުޅުން ނުކުންނާނެ ކަމަށް ވިދާޅުވެ، އެމަނިކުފާނަށް ވަރުގަދަ އިންޒާރުތަކެއް އެމްޑީޕީގެ ނާއިބް ރައީސް މުހައްމަދު ޝިފާޒް ދެއްވައިފި. އާޓިފިޝަލް ބީޗް ސަރަހައްދުގަ އެމްޑީޕީން ބުރާސްފަތި ދުވަހުގެ ރޭ ބޭއްވި ޖަލްސާގަ ޝިފާޒް ވިދާޅުވީ، ބޮޑު މުޒާހަރާއިން ސިޔާސީ މުފައްކިރުންނާ ރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކު ބަލައިގެންފައިވާ ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވާ ތަޖުރިބާހުރި އިސް ބޭފުޅުން ފެނިގެންދާނެ ކަމަށް. ރާއްޖޭގެ ކުރީގެ ތިން ރައީސުން އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުން 10.6 މިލިއަން ރުފިޔާ ދޭން ކަނޑައަޅައިފި. ރައްޔިތުންގެ މަޖިލީހަށް ބުރާސްފަތި ދުވަހު ހުށައެޅި 27.45 ބިލިއަން ރުފިޔާގެ ބަޖެޓުގަ ކުރީގެ ތިން ރައީސުންގެ ތެރެއިން އެންމެ ބޮޑު ބަޖެޓެއް ދޭން ކަނޑައަޅާފައިވަނީ 30 އަހަރު ވެރިކަން ކުރެއްވި ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމަށް. ރައީސް ނަޝީދު ގޭބަންދަށް ބަދަލުކުރަން ދިން ލިޔުމަކީ އަސްލު އެއްޗެއް ކަން ފޮރެންސިކް ހެކިން ހާމަވެއްޖެ ކަމަށް އެމަނިކުފާނުގެ ގާނޫނީ ވަކީލް ހިސާން ހުސެއިން ވިދާޅުވެއްޖެ. އެމްޑީޕީން ބުރާސްފަތި ދުވަހުގެ ރޭ އާޓިފިޝަލް ބީޗް ސަރަހައްދުގަ ބޭއްވި ބޮޑު ޖަލްސާގަ ވާހަކަދައްކަވަމުން ހިސާން ވިދާޅުވީ، އެއްއިރެއްގަ ރައީސް ނަޝީދު ދޫކޮށްލައްވަން ވަރަށް ބޮޑަށް މި ސަރުކާރުން އުޅުއްވި ކަމަށާ، އެކަމަކު އެކަން އަނބުރާ ގެންދެވި ކަމަށް. ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބްގެ ގާނޫނީ ވަކީލް އަލީ ނަދީމް ސަސްޕެންޑް ކުރަން ޖެހުނީ އެ މައްސަލައާ ނުގުޅޭ ލިޔުމެއް އަދީބާ ހިއްސާކުރަން އުޅުމުން ކަމަށް ފުލުހުން ބުނެފި. ނަދީމް ސަސްޕެންޑް ކުރުމާ ގުޅޭގޮތުން ފުލުހުން ރޭ އާއްމުކުރި ބަޔާނެއްގަ ބުނެފައިވަނީ، ފުލުހުން ތަހުގީގުކުރަމުންދާ ސީރިއަސް މައްސަލަތަކެއްގެ ތުހުމަތުގަ ކޯޓު އަމުރެއްގެ ދަށުން ބަންދުކޮށްފައިހުރި ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރުގެ ގާނޫނީ ވަކީލެއް ގޮތުގަ މަސައްކަތްކުރެއްވި ވަކީލަކު ވަކީލުންގެ ބައްދަލުވުމަށް ހާޒިރުވިއިރު، އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރަށް ގާނޫނީ އެހީތެރިކަން ފޯރުކޮށްދެމުންދާ މައްސަލައާ އެއްވެސް ގުޅުމެއް ނެތް ލިޔުމެއް ގެންގޮސް، އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރާ ހިއްސާކުރަން މަސައްކަތްކޮށްފައިވާތީ، އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރާ ބައްދަލުކުރުމުގެ ފުރުސަތު އެ ގާނޫނީ ވަކީލަށް މެދުކަނޑާލާ އެ މައްސަލަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ބަލަމުންދާކަމަށް.